오늘도 열심히 하시네. 네, 매일 해야죠. 겨울에도 하실 거예요? 겨울에도 해야죠. 그쵸? 예. 응. 해야죠. 계단 다녀오셨어요? 좋죠? 예. 촉촉하고. 일찍 갔다 이렇게 갔다 왔다. 아, 근데 거기까지 갔다 오면 덜 지루해. 예. 어제는 예. 아니 올라오시길래 인자 운동하러 오시는 거다 했더니 그쪽 돌고 가시는 중이었구만. 아이고, 나는 얼마나 기다렸는지 이 양반이 바람같이 사라져가지고. 아니 저쪽 갔다 갔다 하니까 나는 이제 저쪽이 더 올라오는 줄 좋아. 알았어. 인자. 저쪽이 더 좋아 촉촉하고. 이제 올라오는 줄 알았다고 어제. 그래가지고 갑자기 사라지니까 그냥 찾냐고. 아 저기 왔다 갔다 하다가 가는 거야 아까 그때. 몇 개월 하셨는데요? 저 그렇게 많이 안 했어요. 근데 매일 하세요? 예, 그냥 매일. 그쵸. 매일 하니까 좋긴 하죠. 네, 좋아지게. 저 사모님 오래 하셔서 잘 좋으신 데 많으시고요. 수고하세요. 저쪽으로 갔다 오세요. 그러니까 이거를 하셔서 다 단기간에 효과를 보시니까 그렇게 열심히 하시는 것 그 같아요. 젊은 분들은 더 효과가 빠른 것 같아요. 저는 젊은 사람들이. 저도 3개월 좀 됐거든요. 근데 저도 비염, 그러니까 젊은 네. 사람들 얘기 들어보면 막 금, 좋아진 거 많다고 금방 돼. 2달 한 사람도 좋아졌다고 그러더라고요. 비염이랑 변비, 그러니까 그거 변비 잠 잘 자고. 잠 잘 자고. 네. 그런 게 좋아졌대. 네. 그러니까 그거를 느끼니까 매일매일 하게 돼요. 맞아요. 안 하면 불안하고. 그러니까요. 여기 사세요? 저는 여기 중흥 로하스에서 중 1차, 2차? 2차 아. 로하스에서 단지내 상가에서 부동산 아. 사무실에요. 아. 네네. 그래서 저희 여기 사장님들도 매일 오세요. 매일 같이. 그러니까 다들 효과를 보시니까. 그러니까 엄청 많이 하시는 분, 열심히 하시. 젊은 사람들은 효과가 빠르다고 그러더라고요. 좋은 점이 많대요. 그러니까 여기 오시는 분들은 매일 오세요. 예. 지금 얼마나 되셨는데? 한 달 좀 넘었네. 한 달 좀 넘으셨어요? 네. 근데 잠은 확실히 다르지 않아요? 수면의 질은? 글쎄, 그런 것도 같고, 조금 변비도 좀 좋아진 것 같고, 좀 약간씩 그렇게 막. 그쵸. 조금씩 좋아지는, 예, 그쵸, 그러니까 그쵸. 열심히 하는 거지. 그쵸. 근데 효과를 못 보면 이렇게 열심히 하지도 않으셔. 근데 조금씩 효과를 우리도 보니까. 이쪽 살거든요. 좀. 그러시구나. 그러니까 여기 또, 여기 주민들이 알아서 여기 길을 엄청 잘 닦아 놓으셨잖아요. 중흥에 뭐, 몇 동 아저씨가 이렇게 열심히 하신다고 그러더라고요. 그러니까 저희는 저기 1차 아저씨가 2차. 네. 활동에 사시는 네, 네, 아저씨가 로하스. 아줌마가 그러시더라고요. 그리고 그쪽 사시는 아줌마가 네, 얘기하시는데 네. 우리 그 아저씨가 맨날 잘 닦아 놓으신다고 여기. 그러니까 덕분에 저희는 그럼요. 복 받은 감사하죠. 거죠. 진짜 이렇게 좋은데 어디 있어요? 이렇게 좋은데 없죠. 집 가까이. 그러니까 저는 그래서 저희 친정엄마도 안타까워요. 근처에 이런 데가 없으니까. 서울 사시니까. 네. 우리도 서울 사다 이사하고. 그러니까 여기 너무 올해, 좋죠. 예, 올해 애들이 오라 공기 좋아서 진짜 오니까 공기는 진짜 좋아요. 공기 좋죠. 서울 여기 갔다 있다가 와. 서울 못 가. 못 가겠어. 전세 놓고 그냥 와봤는데 네. 못 갈 것 같아. 그죠. 너무 좋아. 오니까 막 공기 느껴지는 게 틀려요. 다르죠. 예. 물론 서울에서 뭐 공기 뭐 그런 건 뭐 똑같이 뭐 그랬거든요. 우리 남산 밑에 그쪽 사니까. 아, 그때 봐보니까 확실히 공기가 아침에 이렇게 일어나도 창문 열으면 진짜 달라. 좋아요. 다르죠. 네. 네. 그래서 자, 아무튼 뭐 맨발은 무조건 하면 좋은 것 같아요. 좋은 것 같아요. 네. 그래서 저도 친정엄마 아빠 매일 이쪽 이사 오다가 오세요. 원래 나이 이제 연세 있으시면 그래도 이제 할 일 없어서 이제 왔지. 그러니까 제가 말씀은 드리는데 쉽지는 않죠. 맞아요. 그게. 네. 이쪽 오니까 좋긴 좋더만 공기도 좋고 편의시설도 좋고 네. 다 뭐 이마트도 있고 그래서 가까워서 그쵸. 걸어서도 갈 수 있고 운동 그쵸. 삼아서 이마트. 그쵸. 네. 살기 좋더라고요. 아무튼 맨발 걷기 매일 해보시고 저 또 보시면 효과 보신 거 얘기해 주세요. 그러세요. 네. 들어가세요. 네, 처음 뵀네. 네, 네. 저 매일 와요. 아침, 저녁. 아침, 오후. 아, 저는 한 1시 넘어서 항상 오니까. 아, 그러니까 못 뵙는구나. 아. 저는 아침에 오고 오후에 한 4시쯤 오고. 그렇구나, 그게. 저는 네. 그 시간 피해서 1시 넘어서 오니까. 아, 네. 저번 맨날 만났는데 이제 어제 내 절로 갔다 와서 아, 가니까 걱정됐다고. 기다렸다 그러시네. 나 네. 이제 저까지 걸어서 내려가야지. 네. 흙 있는 데까지. 아파트 입구까지 그냥 걸어가서. 그러니까 이 흙을 밟으면 그게 좋대요. 몸에 있는 정전기, 다 없고. 정전기를 다 빼준대요. 네, 그게 좋대요. 독소도 다 네, 빼주고. 네. 네. 밟아줘. 네. 집이 근처에 이렇게 얼마나 좋은 데인가요? 그쵸. 몰라서 못 오시는 분 많지. 그럼요. 몰라서 못 하시는 분들이 대부분이에요. 네, 네, 네. 근데 여기 아시면
엄청 좋아하세요? 네, 매일 맨발 열심히 하세요. 다음에 또 봬요. 네. 네. 어제 저녁에 베란다에서 뭐 부서지는 소리가 나서 나가봤더니 보일러 연통을 우박이 때리는 소리였어요. 아, 우박이 그렇게 크게 내리는 것도 처음 봤습니다. 아침에 비 오네 오니까 바닥의 느낌이 너무 좋습니다. 실크 비단길이 따로 없겠어요. 정말 촉촉하고 나뭇잎이 많아서 쿠션도 느낄 수 있습니다. 숲에서 만나는 다양한 사람들의 실질적인 치유 사례를 꾸준히 업로드하겠습니다. 구독과 좋아요는 제가 영상을 제작하는데 정말로 많은 도움이 됩니다. 감사합니다.